ค่ะพี่น้อง ตอนนี้อยู่กับแอดมินแป้งโกะนะคะ กับบรรยากาศช่วงจะบ่าย 4 ค่ะพี่น้อง นี่ มื้อนี้เฮาทำการแสดงอยู่วัดแจ้งตลาดโพธิ์นะคะ อยู่อำเภอลำปลายมาศค่ะ จังหวัดบุรีรัมย์ ตอนนี้นั่งอยู่ครัวค่ะพี่น้อง ป๊าด แม่อย่าฟ้าวหลับ คุยนำกันก่อน คือสิบ่หลับ อันเพิ่นว่ามาหายายหนุ่ยยามใด บ่ได้มาหา แต่มีแต่ยายหนุ่ยนอน แม่นแล้วพากันมายามฮอด อันนอนสิเป็นหยังกับเวลานอนเนาะแม่ เออ ผู้ใดมาถ่ายคลิปก็พอแต่แม่หนุ่ยนอน บัดนี้ว่า แม่นแล้วพากันมายามเฮา เออ พู้นน่ะ สิ่งสวยงามถ่ายไปพู้น นี่ดอกสิ่งสวยงามนี่เด้ ก็คือแม่ไงสิ่งสวยงาม โบราณ มื้อนี้เฮ็ดหยังกินนะแม่ วันนี้ก็โรคเกาต์เหมือนเดิมแล้วค่ะ โอ้ โรคเกาต์ค่ะนะ ค่ะ เมนูโรคเกาต์ หน้าคือใสแท้มื้อนี้ ใสไปไกล อีหลี หน้าใสอีหลี จานใจบอกว่า มื้อใดมีแต่ไก่ ไก่ ไก่ เออ ตอนนี้เป็นโรค 15 16 แล้วว่าแม่นโรคเกาต์เด้อเราว่า ถ้าฮอด 20 ย่างบ่เป็นเลย กลับไปบ้านเห็นไก่ย่างอยู่เดิ่นก็ขนคิงลุก จนตี 5 คือเห็นไก่ เออ เอ๊ะ ได้ยินเสียงหยัง แม่ ลาวเฮ็ดหยัง ลาวคือจ่มงำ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  แม่ ลาวอัน อารมณ์กำลังพลิ้ว อารมณ์กับศิลปินแม่นบ่ บทกวี อารมณ์แบบนักประพันธ์ สัมภาษณ์คือว่าลาวโสด ไปสัมภาษณ์ลาวติ คือว่าลาวโสดพะนะ แม่หนูไปไหม ลาวกำลังตั้งใจเขียนกลอนลำเลย แม่นหยังก็อยู่นี่ ตอนเพลงเลย เว้าหยังก็นำเดี๋ยวนี้ เจ้านอนฟังเลย ลาวบ่ได้ว่าหยัง ฮะ ลาวบ่ได้ว่าหยังเด้ล่ะพ่อ คือเอาพ่อไปกล่าวนำ บ่ได้กล่าว ก็เบิ่งว่าพ่อเขียนอีหยังซั่นดอก งึมงำงึมงำ เขียนนี่น่ะ เขียนเพลงให้ ให้ไผ ให้นักร้อง ว่าสิให้เป็นตลกใหม่นี่แหละ ว่าสิเอาไอ้ ลายมือพ่อคืองามแท้ เอาไอ้ป๊อป พู้นน่ะพี่น้อง ไม่นึกไม่ฝันว่าชีวิตฉันจะเป็นอย่างนี้ เออ เป็นนักร้องอยู่ห้องหลายปี เดี๋ยวนี้ได้มีสามีอาศิ ชีวิตราบรื่นก่อนเคยขมขื่น หัวใจอ่อนเพลีย มาได้สามีรุ่นพี่ เป็นอาเสี่ยแสน เป็นอาเสี่ย พ่อเริ่มต้นเขียนเพลงนี่ ต้องมีชื่อเพลงก่อนบ่ เนี่ย ชื่อเพลงว่าหยัง คาราโอเกะเด้ โอ้ เป็นพี่น้อง ลาวกำลังใส่สมาธิ สุดยอด แอดมินบ่กวนพี่พ่อแล้วเหรอ ให้ลาวใส่สมาธิพี่น้อง กำลังเคร่งเครียด ให้เขียนแล้วก่อนค่อยมากวนไป บ่ เขียนแล้วก่อน เอ้า ก็บ่ ก็สิเซากวนแล้วแหม นี่แหม ก็สิลุกหนีแล้วแหม เออ เขียนทั้งร่มเลยมื้อนี้ อย่าว่า เอาได้เหรอ พยากรณ์ได้ แม่หนูขาไม่ได้ เสื้อคือในแม่แน่นั่น ใส่แน่นั่น พยากรณ์เนี่ย พี่น้อง เริ่มแล้วค่ะ เวที ค่ะ อันบ่ดีนะ บ่แม่นของแม่ดอกเด้อ นั่นขางเพิ่นเฮ็ดหยังนอนเนาะ เป็นนักร้องอยู่ห้องหลายปี ไล่หนีบ่ ถืกไล่ ลาวว่าเถียงแล้วแล้วจั่งมากวนมันว่า อย่ามากวนได้บ่ ว่าติ บ่ปานเด็กน้อยไปกวน เพิ่นกำลังใส่สมาธิ เออ เพิ่นกำลังอารมณ์สุนทรีย์พี่น้อง ไปกวนบ่ได้เด้ กำลังพลิ้ว ไปพาพี่น้องไปย่างเลาะ พาดพิงบ่ได้พร้อมเด้ คือเอาคือพ่อไปพาดพิงมันวะ ไปพี่น้องไปเบิ่งเวทีดีกว่า อย่ามากวนลาว อย่ามากวนลาว เอากะเนาะพี่น้อง กะถ่ายพี่น้องได้เบิ่งล่ะ ก็บ่ได้กวนลาวดอก เริ่มแล้วเวทีนะคะ เฮาทำการแสดงอยู่ในวัดเด้อค่ะมื้อนี้ แล้วก็มื้อนี้นะคะพี่น้อง ไลฟ์สดกลุ่มปิดมื้อสุดท้ายนะคะ จั่งใดก็พี่น้องเข้ากลุ่มมาไวๆเด้อค่ะ เดี๋ยวแอดมินสิดึงเข้ากลุ่ม นี่เวทีก็เริ่มตั้งแล้วค่ะ แล้วก็พี่ๆแดนเซอร์ก็เตรียมตั้งเต็นท์หมอลำค่ะพี่น้อง บัตรหน้างานนะคะพี่น้อง 120 บาทนะคะ บ่แม่นมาเจ้ามาปูสาดบ่ล่ะพี่น้อง ไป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  แม่นมันมาปูสาดแล้วบ่ อ้อ นี่ ได้ยินเสียงแซวๆ ป๊าด บ้านนี่ปูเวที บ้านนี่ตั้งเวที บ้านนี่ปูเวทีเลยเนาะ บ้านนี่ตั้งเวที มี พี่น้องลำไปมาด เพิ่นคือสุดยอดเลยค่ะ โอ้ อาเนี่ย นี่ มาปูสาดตั้งแต่เวทีบ้านนี่ตั้ง สุดยอด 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 คักดีค่ะ คุณนะ พื้นที่มื้อนี้ก็ดีค่ะพี่น้อง ลานปูนอย่างดี แบบกว้างเลย กว้างมาก สะดวกสบายมากเลยค่ะ มื้อแลงมาพบมาพ้อกันค่ะ ผู้ใดมาบ่ถึงนะคะพี่น้อง แอดมินปักหมุดให้แล้วนะคะ ปักหมุดในหน้าเพจให้แล้วพี่น้อง มาพบกันเด้อค่ะ มาเป็นกำลังใจให้ทีมงานเฮาแหน่เด้อค่ะ มื้อแลง ทางทีมงานบางส่วนเพิ่นก็พักผ่อนค่ะพี่น้อง ทีมงานตั้งเวทีก็ตั้งก่อนค่ะพี่น้อง อีกแผนกก็พักผ่อนค่ะ สุดยอดค่ะพี่น้อง ทางซ้ายนี่ก็เป็นวัดเด้อค่ะพี่น้อง วัดเพิ่นงาม อลังการงานสร้าง สุดยอด นี่ยังมาเรื่อยๆเลยค่ะพี่น้อง ปูสาดปูเสื่อ อุ้ย มื้อแลงก็สิอาญะเด้อค่ะ บัตร 120 บาท สุดยอดความปัง เอ้า พี่น้อง ฝากเลยนะคะ มื้อแลงไลฟ์สดกลุ่มปิดค่ะ บัตรราคา 119 บาทนะคะ ทักมาที่เพจสาวน้อยเพชรแพงแฟนเพจนะคะ แอดมินถ้าดึงเข้ากลุ่ม ถ้าส่งลิงก์ให้อยู่ด้วยค่ะพี่น้อง เอ้า จังใดกะ คลิปนี้ก็เอาไว้ส่ำนี้ก่อนนะคะพี่น้อง ไว้พบกันใหม่ค่ะ ขอบคุณทุกคนที่เข้ามารับชม เข้ามาติดตามนะคะ